ఇంట్లోనే ఈజీగా చికెన్ పకోడీ ఎలా చేసుకోవాలో చూసేద్దాం. బ్యాచిలర్స్ కానీ చిన్నపిల్లలు కానీ ఎవరైనా ఈజీగా చేసేయచ్చు అనమాట. ఫస్ట్ అయితే నీట్గా కడిగిన చికెన్ తీసుకొని అందులో ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్ట్, ధనియాల పొడి, 1 టీ స్పూన్ ఆయిల్, ఒక గుడ్డు ఎల్లతో పాటు వేసుకోవాలి. తర్వాత 1 స్పూన్ కార్న్ఫ్లోర్ కూడా వేసుకొని మంచిగా కలుపుకోవాలన్నమాట. దీన్ని మంచిగా గంటన్నర పక్కన పెట్టుకొని తర్వాత ఆయిల్లో ఫ్రై చేసేసుకోవడమే. నేనైతే ఆవాల నూనెలో ఫ్రై చేసిన టేస్ట్ అయితే సూపర్ వచ్చింది. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. కొత్తగా చూసిన వాళ్ళు ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.